హాయ్ గైస్, వెల్కమ్ టు విన్నర్ లైఫ్ స్టైల్. ఫ్రెండ్స్, మనమైతే కంప్యూటర్ బజార్లో ఉన్నాం. ఇది మనకి సికింద్రాబాద్ సిటీస్లో ఉంది. ఇక్కడ మనకి అన్ని కాంపోనెంట్స్ దొరుకుతాయి. మనకి ప్రాసెసర్స్ కానీ, గేమింగ్ మనకి మదర్ బోర్డ్స్ కానీ, గ్రాఫిక్స్ కార్డ్స్ కానీ అన్ని దొరుకుతాయి. అండ్ స్పెషల్ ఏంటంటే ఇక్కడ మనకి టోటల్ టాప్ అండ్ మనకి గ్రాఫిక్స్ కార్డ్స్ అండ్ మనకి ప్రాసెసర్ దొరుకుతాయి. సో ఇక్కడ మనకి ఆనంద్ సార్ అండ్ అబ్దుల్ సార్ ఉన్నారు. సో టోటల్గా చెప్తారు ఇక్కడ ఏమున్నాయి మన కాంపోనెంట్స్ అని. లైక్ మా దగ్గర ఇప్పుడు హాట్ కేక్ ఉండేది రైజన్ ప్రాసెసర్స్ ఉంటాయండి. జస్ట్ లైక్ స్టార్ట్ వచ్చేది మనకు 2200 రైజన్ 3 ప్రాసెసర్ నుంచి మనకు ఇప్పుడు మొత్తం ఇండియాలో అవైలబుల్ లేదన్న ప్రోడక్ట్ ఒకటి 5900 ఎవరి దగ్గర లేదు. ప్రజెంట్ మా దగ్గర అవైలబుల్ ఉంది 5900. ఇక్కడ నుంచి ఇక్కడ దాకా హైయెస్ట్ ప్రాసెసర్ మా దగ్గర అవైలబుల్ ఉందండి. లైక్ మదర్ బోర్డ్స్ కానీ, గేమింగ్ మదర్ బోర్డ్స్ కానీ, గేమింగ్ గ్రాఫిక్ కార్డ్స్ కానీ, ఇప్పుడు సచెస్ లైక్ 3060 Ti వన్ ఆఫ్ ద హాటెస్ట్ గ్రాఫిక్ కార్డ్ ప్రజెంట్ ఎవరి దగ్గర లేదండి, మా దగ్గర అవైలబుల్ ఉంది. 3060 Ti కానీ 3060 RTX కానీ బోత్ ఆర్ వీఆర్ అవైలబుల్. సార్, ఒకవేళ కస్టమర్ వాళ్ళు డెలివరీ కావాలనుకుంటే సార్ చేస్తారు సార్ మీరు? డెఫినెట్లీ ఆల్ ఓవర్ ఇండియాలో మీరు ఎక్కడ కావాలంటే విల్ డెలివర్ ద ప్రోడక్ట్. మేము డెలివర్ చేస్తాం మీకు. ఇట్ ఈస్ వెరీ ఈజీ టు డెలివర్ ద ప్రోడక్ట్ విత్ ఇన్ అ డే ఆర్ 2. వి విల్ డెలివర్. సార్, క్యాష్ ఆన్ డెలివరీ ఉందా సార్? క్యాష్ ఆన్ డెలివరీ లేదండి. పే చేయాలి ఫస్ట్ మా అకౌంట్ లో ట్రాన్స్ఫర్ చేయాలి. ఇట్స్ అ రెప్యూటెడ్ కంపెనీ సార్. కంప్యూటర్ బజార్ అంటే మాది 20 years అయిందండి ఇక్కడ సికింద్రాబాద్ లో. ఇట్స్ అ రెప్యూటెడ్ కంపెనీ సార్ కంప్యూటర్ బజార్. సో నథింగ్ టు వరీ అబౌట్ ద మనీ. మీరు డిపాజిట్ చేయగానే అండ్ ద సేమ్ డే మేము ట్రాన్స్పోర్ట్ లో పెట్టేస్తాను. ఇట్ డిపెండ్ ఆన్ ద ఏరియా వేర్ ఇట్ ఈస్ లొకేటెడ్. సో అది రావడానికి రీచ్ అవ్వడానికి ఇట్ మైట్ బి టేక్ డే ఆర్ 2. సో లైక్ మా దగ్గర అన్ని గ్రాఫిక్ కార్డ్స్ కూడా అవైలబుల్ అయింది. 1050 Ti కానీ, 1650 కానీ. ఇప్పుడు ప్రెసెంట్లీ కావాల్సిన లేటెస్ట్ గ్రాఫిక్ కార్డ్ 3060 కానీ, 3060 Ti కానీ. సార్, వీటి కాస్ట్ చెప్తారా సార్ కొంచెం? ఇది వచ్చేది సార్ మనకు 56,000 లో 3060 ఉందండి. అదే అయితే మనకు 80,000 రూపీస్ లో 3060 Ti ఉంది. వీ హ్యావ్ లేటెస్ట్ పవర్ సప్లైస్ ఆల్సో. ఇప్పుడు మనకు 750 కూలర్ మాస్టర్ కావాలంటే ఇది వచ్చేది మనకు 5600 రూపీస్ లో ఉందండి. 5600 రూపీస్ లో ఉంది. బ్రౌన్స్ లో 550 వాట్స్ కూలర్ మాస్టర్. ఇది వచ్చేది మనకు 5 years వారంటీ ఉంటాయి ఇవన్నీ అని సార్. ఇది వచ్చేది మనకు 3500 రూపీస్ లో ఉంది. సిమిలర్ గా మన దగ్గర యాంటెక్ కూడా పవర్ సప్లై ఉందండి. ఇది బ్రౌన్స్ పవర్ సప్లై విత్ మోడలర్ సార్. ఇది వచ్చేది మనకు 4400 రూపీస్. ఇట్స్ అ బ్రౌన్స్ మోడలర్ పవర్ సప్లై. 4400 రూపీస్. వెరీ గుడ్ పవర్ సప్లై. ఇది వచ్చేది మనకు అన్ని 3 years వారంటీ ఉంటాయండి. లైక్ మా దగ్గర కూలర్స్ కావాలంటే వీ హ్యావ్ కూలర్స్ ఆల్సో. NZXT క్రాకన్ వన్ ఆఫ్ ద ఫాస్ట్ మూవ్మెంట్ లిక్విడ్ కూలర్ సార్. సో దీని కాస్ట్ ఎంత సార్? ఇది వచ్చేది సార్ మాకు 16,600 రూపీస్ లో ఈ కూలర్ ఉందండి. ఇలాగే మా దగ్గర వచ్చేది సార్ మీకు కూలర్ మాస్టర్ లో సింగిల్ లిక్విడ్ కూలర్ కావాలంటే సింగిల్ కూలర్ ఉందండి. ఇది వచ్చేది మాకు 4,600 రూపీస్. ఇది వచ్చేది మీకు 4,600 రూపీస్ ఉంది విత్ RGB లైటింగ్స్ తోటి ఉంటుంది. ఇవన్నీ లీస్ట్ బాటమ్ ప్రైజెస్ ఫర్ ద కస్టమర్స్. These are all for the list prices for the customers only. What we want is a more customers with a good reputed service also. Not only the price but also the services. So ఇది వచ్చేది మా దగ్గర ఈవెన్ మా దగ్గర ASUS మదర్ బోర్డ్స్, లేటెస్ట్ మదర్ బోర్డ్స్ ఉన్నాయండి. ASUS Z490 ఇప్పుడు ఉండేది 10th generation ప్రాసెసర్ కి సపోర్ట్ చేసేది మదర్ బోర్డ్ ఇది. 590 even what we have is a 590 also. We have a 590 mother. It's the latest motherboard. Sir, but cost ఏంటి సార్? ఇది వచ్చేది 18,000 రూపీస్ మదర్బోర్డ్ ఉందండి. MSI Z590. సిమిలర్ గా ఇది వచ్చేది కూడా మనకు 18,000 రూపీస్ మదర్బోర్డ్. 18,000 రూపీస్. అలాగే మా దగ్గర బేసిక్ మదర్బోర్డ్స్ కూడా ఉంటాయండి. మనకు అంత హై ఎండ్ కాకుండా మనకు కావాలంటే 550 సిరీస్ మదర్బోర్డ్. ఇది వచ్చేది మాకు AMD కోసం ఉంటుందండి. 550 సిరీస్ మదర్బోర్డ్. 550 సిరీస్ మదర్బోర్డ్ AMD Ryzen ప్రాసెసర్ కోసం ఉంటాయి. కాస్ట్ ఎంత సార్? ఇది వచ్చేది సార్ 6,000 రూపీస్, 5,800 రూపీస్ మదర్ బోర్డ్ ఉంది. బెస్ట్ క్వాలిటీ అండ్ లెస్ ప్రైస్ సార్. సిమిలర్ లైక్ వీ హ్యావ్ 9th generation మదర్ బోర్డ్స్ ఆల్సో. గిగాబైట్ దిస్ ఇస్ సమ్వేర్ అరౌండ్ 5,800 రూపీస్. అలాగే ఇంటెల్ లో మాట్లాడితే ఇంటెల్ లో 9th generation i3 ప్రాసెసర్స్ ఉన్నాయండి. 9350K ఇస్ అ K ప్రాసెసర్, ఓవర్ క్లాక్ ప్రాసెసర్. ఇది వచ్చేది మనకు 7,500 రూపీస్ అలా రేట్ ఉంటుందండి. అలాగే మనం i5కి వెళ్తే 10400F ప్రాసెసర్. దీనికి గ్రాఫిక్ కార్డ్ సపరేట్ గా విడిగా తీసుకోవాలి. ఇదైతే మనకు 10,900 రూపీస్ ఇది ప్రాసెసర్ ఉంటుంది. ఇంటెల్ మాట్లాడితే కాదు మీకు ఇంకా హై ఎండ్ కావాలంటే, మీకు వర్క్ స్టేషన్ లాగా వాడాలంటే, వర్క్ స్టేషన్స్ ఉంది, హై ఎండ్ వర్క్ స్టేషన్ ఉందంటే అప్పుడు మనం i9 ప్రాసెసర్ కూడా వెళ్ళొచ్చు. i9 వచ్చేది 10900K ప్రాసెసర్ ఉంటుందండి. 10900K ఇది వచ్చేది 47,500 రూపీస్ ఉంటుంది.
ప్రైజెస్ కాకుండా మా దగ్గర క్వాలిటీ కూడా ఉండదు. యూ కెన్ కంపేర్ ద ప్రైజెస్ సార్ ఆల్ హోల్ అవర్ మార్కెట్. మా ప్రైజెస్ చాలా తక్కువ ఉంటుందండి. ప్రైజెస్ చూడండి మీరు, క్వాలిటీ ప్రొడక్ట్స్ కూడా ఉంటుందండి. వారంటీ యాజ్ పర్ కంపెనీ 3 years వారంటీ ఉంటుందండి. ఆల్ ఓవర్ ఇండియా మీరు ఎక్కడైనా క్లెయిమ్ చేసుకోవచ్చండి. మా బిల్ చూపిస్తే మీకు వారంటీ ఎక్కడైనా దొరుకుతుందండి. 3 years వారంటీ. 5600 ప్లస్ 5600 AMD ప్రాసెసర్ ఉందండి. 5600X Ryzen 5 ప్రాసెసర్ అండి. ఇప్పుడు నడుస్తుంది 5 series లో AMD హై ఎండ్ ప్రాసెసర్. దిస్ విల్ కాస్ట్ యూ సార్ 26,800 rupees. Is it 3600? This is also Ryzen 5 processor. This is also Ryzen 5 processor 3600. ఇది వచ్చేసి సార్ మీకు 17,300 rupees ప్రాసెసర్ ఉంటుంది. హై ఎండ్ ప్రాసెసర్ కావాలంటే సార్ Ryzen లో 9 కూడా ఉందండి. 3900 XT processor. This is used for our workstations and multimedia editing purpose, sir. We have this as also. So this will cost you somewhere around sir 40,700 rupees. For the supporting, దీనికి సపోర్ట్ చేయాలంటే ఇలాంటి మనకు మదర్ బోర్డ్ కావాలండి. X570. ఇది వచ్చేది మనకు విత్ అలాంగ్ విత్ వైఫై ఉంటుందండి. దిస్ విల్ కాస్ట్ యూ 20,000 rupees. దిస్ విల్ యూస్, ఇది వచ్చేది మనకు వర్క్ స్టేషన్స్ కానీ మన ఎడిటింగ్ కోసం కానీ VFX కానీ దీనికోసం వాడడానికి కావాలంటే మనకు ఈ హై ఎండ్ ప్రాసెసర్. అండ్ సార్ ఇప్పుడు మీ ఒకవేళ పీసీ బిల్ కావాలంటే చేస్తారా సార్ మీరు? మాది కేబుల్ మేనేజ్మెంట్ నుంచి లిక్విడ్ కూలర్స్ కానీ కేబుల్ మేనేజ్మెంట్ కానీ వన్ ఆఫ్ ద పర్ఫెక్ట్ పీసీ. మా దగ్గర టెక్నీషియన్స్ అలా ఉందండి, అలా రెప్యూటెడ్ టెక్నీషియన్స్ ఉన్నాయండి. వాళ్ళు పర్ఫెక్ట్ గా పీసీ బిల్డ్ చేసి ఇస్తారు మీకు. కేబుల్ మేనేజ్మెంట్ ఈవెన్ మీకు ఒక కేబుల్ కూడా బయట కనిపించకుండా బిల్డ్ చేస్తారు సార్. అన్ని కేబుల్స్ వచ్చేది మనకు పీసీ బ్యాక్ సైడ్ నుంచి పీసీ కేబుల్స్ వస్తాయండి, నాట్ ఇన్ ద ఫ్రంట్, బ్యాక్ సైడ్ నుంచి కేబుల్స్ వస్తాయండి. సో నో నీడ్ టు వరీ అబౌట్ ద పీసీ బిల్డ్ పీసీ మీకు చేసిస్తాం కావాలంటే. అండ్ సార్ ఇంకో క్వశ్చన్, ఇది కాకుండా మనకి PS4 కానీ PS3 కానీ మనకి గేమింగ్ సంబంధించిన ఉంటాయి స్టేషన్? PS3 PS4 లేదండి, ఓన్లీ కంప్యూటర్ రిలేటెడ్. ఓన్లీ కంప్యూటర్ రిలేటెడ్, PS3 PS4 సార్. ఓకే. అండ్ సర్వీస్ చేస్తారు సార్ రిపేర్ వస్తే సంథింగ్? 3 years వారంటీ యాజ్ పర్ కంపెనీ వారంటీ మీకు వారంటీ దొరుకుతాయండి. సో యూ కెన్ కమ్ డౌన్ టు ద ఆఫీస్ ఫర్ ద సర్వీస్. సర్వీస్ కోసం ఆఫీస్ లో రావాలండి. 3 years విల్ గెట్ వారంటీ. అంటే సార్ ఒక ల్యాప్టాప్ లో వాళ్ళు HDD అని SSD మార్చుకోవడానికి చేస్తారు సార్? ఒకవేళ మీరు కొత్త ల్యాప్టాప్ మీరు తీసుకున్నారనుకోండి, ఇప్పుడు జనరల్లీ అన్ని ల్యాప్టాప్స్ లో SSD వస్తున్నాయండి. ఓల్డ్ ల్యాప్టాప్స్ ఉంటాయి. ఒకవేళ పాత ల్యాప్టాప్స్ కావాలంటే సార్ మీరు ర్యామ్ అప్డేషన్ కానీ SSD యాడ్ చేయాలని కానీ ఇవన్నీ మేము చేసిస్తాం. ఇది వచ్చేది మన ఐ థింక్ ఐ నాట్ సే రాంగ్ ఇఫ్ ఇట్ ఈస్ నాట్ రాంగ్, ఇది మన తెలంగాణ వచ్చేది ఫస్ట్ గేమింగ్ పీసీ అండి. దీనిలో వచ్చేది మనకు బిల్ట్ ఇన్ పీసీ ఉంటుంది, అండర్ టేబుల్ పీసీ. ఇది ప్రజెంట్ అన్ని ఇలాంటి టేబుల్స్ ఇలాంటి సిస్టమ్స్ ఉన్నాయండి, కానీ లేటెస్ట్ మేము ఇంట్రొడక్షన్ చేసాం. అది అండర్ టేబుల్ పీసీ అండి. ఇది ఇందులో మీకు పీసీ కానీ లిక్విడ్ కూలర్స్ కానీ అన్ని అండర్ టేబుల్ ఉంటుందండి. సూపర్ గేమింగ్ మన కంప్యూటర్ అని చెప్పుకోవచ్చు. yes you can say like that only. It's a Ryzen system ఉందండి లేటెస్ట్. ఇది అండర్ టేబుల్ పీసీ. This is with 4K monitors. This is purely for gamers, not only gamers but VFX కానీ ఎడిటింగ్ కానీ ఇవన్నీ మనం చేయొచ్చు. ఈ కాస్ట్ ఎంత సార్ టోటల్ గా? ఇది మేము తయారు చేసే సార్ ఇది వచ్చేది సార్ 1,90,000 పడిందండి మనకి. 1,90,000 along with the 32 inches 4K monitor. This is the 4K monitor, Samsung 32 inches 4K monitor. ఓకే. ఇందులో ఏం కాంపోనెంట్స్ పడతాయి సార్? ప్రాసెసర్స్ కానీ Ryzen ప్రాసెసర్ ఉందండి, Ryzen 7 ప్రాసెసర్ ఉందండి. ఓకే. 16 GB RGB ర్యామ్ ఉందండి. లిక్విడ్ కూలర్ ఉందండి, ఇలా మనకు ప్లస్ 8 GB గ్రాఫిక్ కార్డ్ ఉందండి. విత్ కూలర్ మాస్టర్ కీబోర్డ్ అండ్ మౌస్. విత్ స్పెషల్ ఏముందంటే ఇందులో మనకు స్లీవ్స్ ఉన్నాయండి, కేబుల్స్. ఇది సపరేట్ గా. ఇది జనరల్లీ మనం వెరీ తక్కువ వాడతాం ఇది, కానీ ఈ పీసీ కోసం మేము స్పెషల్ గా మేము తయారు చేసాం ఇది స్లీవ్స్. ఇది ఫర్ ద గ్రాఫిక్ కార్డ్ అండ్ ఫర్ ద పవర్ సప్లై అండ్ దిస్ ఇస్ ట్రూలీ అ వెరీ గుడ్ పీసీ ఫర్ ద గేమర్ లవర్స్. నాట్ ఓన్లీ గేమర్ లవర్స్ బట్ VFX కానీ మల్టీమీడియా కానీ మనం దేనికైనా వాడుకోవచ్చు. ఓకే. పర్సన్ ఒకవేళ కస్టమర్ తన పర్సనల్ గా స్పెషల్ గా కస్టమైజ్ చేయాలని చేస్తారు మీరు? షూర్ మీరు స్పెసిఫిక్ గా మీ రిక్వైర్మెంట్ ఏదైనా ఉంటే దాన్ని కూడా మేము ఈ టేబుల్ లో మేము తయారు చేసి ఇస్తాం. ఓకే. డిపెండ్ ఆన్ ద కాన్ఫిగరేషన్ విల్ చార్జ్ దట్. ఈ ల్యాప్టాప్ సెక్షన్ అండి కంప్యూటర్ బజార్లో. ల్యాప్టాప్ సెక్షన్స్ లో మన దగ్గర లో ఎండ్ ల్యాప్టాప్స్, మిడ్ ఎండ్ ల్యాప్టాప్స్, హై ఎండ్ ల్యాప్టాప్స్ అన్ని బ్రాండ్స్ లో ఉన్నాయి. డెల్ లో ఉంది, HP లో ఉంది, ఇంకా లెనోవోలో ఉంది. ఎగ్జాంపుల్ ఇది లెనోవోలో గేమింగ్ సిరీస్. గేమింగ్ సిరీస్ లో వచ్చేసి ఇప్పుడు Ryzen నడుస్తుంది. యాజ్ యూజువల్ ఇది 5000 సిరీస్ స్టార్ట్ అయింది. 5000 సిరీస్ లో NVIDIA గ్రాఫిక్ కార్డ్ లో మర్జ్ అయి వచ్చేసింది ల్యాప్టాప్. దీని కాస్ట్ ఎంత సార్? కాస్ట్ వచ్చేసి 65+ ఉంటుంది సార్. అప్రాక్సిమేట్లీ 60-65+ ఉంటుంది. మళ్ళీ ఇది వచ్చేసి డెల్ ఉంది. డెల్ లో Ryzen సిరీస్ లో ఉన్నాయి. ఇది Ryzen 3 ఉంది. ఇది 40 బిలోలో వస్తుంది సార్ ల్యాప్టాప్ మీకు. Ryzen 3 ప్రాసెసర్ వస్తుంది, ఇంకా రేడియన్ గ్రాఫిక్ తో సహా వస్తుంది.
విత్ హై అండ్ డీల్ క్వాలిటీ ఉంటుంది, రఫ్ అండ్ టఫ్ వాడొచ్చు. ఇది కాస్ట్ 40 బిలో ఉంటుంది సార్. 40 బిలో. అరౌండ్ 40 బడ్జెట్ లో కావాలంటే డెల్ లో రైజన్ సిరీస్ లో ఇది ఉంది. ఇంకా మీకు లెనోవోలో రైజన్ లో కావాలంటే ఇది ఉంది సార్. ఇది మొత్తం మెటాలిక్ లైక్ ఫినిష్ ఉంటుంది, స్టడీ 180 డిగ్రీ బెండ్ ఉంటుంది చూడండి. ఆఫీస్ పర్పస్ లో యూజ్ చేసుకోవచ్చు, నీట్ గా యూజ్ చేసుకోవచ్చు, మిడ్ సాఫ్ట్వేర్ యూజ్ చేసుకోవచ్చు. ఆటో క్యాడ్. దీని కాన్ఫిగరేషన్ ఏంటి సార్? అది కాన్ఫిగరేషన్ వచ్చేసి రైజన్ 3 ప్రాసెసర్ ఉంది సార్, రేడియన్ గ్రాఫిక్ ఉంది, 8 GB అట్లాంటి ర్యామ్స్ ఉంటాయి. ర్యామ్ మీరు అప్డేట్ కూడా చేయొచ్చు, SSD స్లాట్స్ ఉంటాయి, SSD కూడా పెట్టొచ్చు. SSD తో కూడా కంపెనీ ప్రొవైడ్ చేస్తున్నారు. ఇంకా రఫ్ అండ్ టఫ్ ఉంటుంది, ప్లస్ కాపర్ మిక్సింగ్ టెక్నాలజీతో వస్తుంది. మళ్ళీ ఇంకొక కంపెనీ మాట్లాడుకుంటే ASUS లో కూడా ఉన్నాయి సార్. దీంట్లో మీకు మెయిన్ అడ్వాంటేజ్ ఏముంటుంది అంటే ఫింగర్ ప్రింట్ స్కానర్ తో వస్తుంది. i3 సిరీస్ నుంచి స్టార్ట్ అవుతుంది ఇది. దీని కాన్ఫిగరేషన్ సార్ i3 ఇంకా ఇది i3 ఉంటుంది సార్, 4 GB ర్యామ్ ఉంటుంది, 1 TB హార్డ్ డిస్క్ ఉంటుంది. దీని కాస్ట్ సార్? కాస్ట్ వచ్చేసి 35,000. అలా మనం పర్ఫార్మెన్స్ సిరీస్ లో మాట్లాడుతుంటే ఏసర్ లో ఉంది సార్. దీని కాన్ఫిగరేషన్ సార్? కాన్ఫిగరేషన్ వచ్చేసి Ryzen 5000 సిరీస్ అండి. Ryzen 5000 సిరీస్ కంబైన్డ్ విత్ NVIDIA 1650 గ్రాఫిక్ కార్డ్, విచ్ ఈస్ ఏ హై అండ్ గ్రాఫిక్ కార్డ్ ఇన్ ల్యాప్టాప్. ల్యాప్టాప్ దీని కాస్ట్ సార్? కాస్ట్ వచ్చేసి సార్ ఇది 60 బిలో ఉంటుంది. 60 బిలో. దీని కాన్ఫిగరేషన్ సార్? కాన్ఫిగరేషన్ వచ్చేసి ఇంటెల్ i5 ఉంటదండి. ఇది i5 లో మనకి 10th జనరేషన్ వస్తుంది, 8 GB ర్యామ్ ఉంటుంది, విత్ SSD ఉంటదండి. దీని కాస్ట్ సార్? ఇది కాస్ట్ వచ్చేసి 45,000 ఉంటుంది. థింక్ బుక్ అని అంటారు. థింక్ బుక్ అంటే లెనోవోలో ప్రొఫెషనల్ ల్యాప్టాప్స్ లో వస్తుంది. ఇది ప్రొఫెషనల్ ల్యాప్టాప్ లో వస్తుంది, మొత్తం మెటాలిక్ ఫినిష్ ఉంటుంది. దీని కాన్ఫిగరేషన్ సార్? ఇది కాన్ఫిగరేషన్ వచ్చేసి i3 10th జనరేషన్ ఉంటుంది, 8 GB ర్యామ్ ఉంటుంది, SSD తో సహా వస్తుంది. ఇది మీకు 35,000. బేసిక్ సెగ్మెంట్ లో కూడా ల్యాప్టాప్స్ ఉన్నాయండి. మనం లెనోవోతో స్టార్ట్ చేద్దాము. లెనోవోలో ఇది ఉంది. దీని కాన్ఫిగరేషన్ ఏంటి సార్? ఇది కాన్ఫిగరేషన్ అండి ఇది AMD లో ఎక్లాన్ సిరీస్. ఇది సిల్వర్ లో వచ్చింది ఇప్పుడు. అంటే మొత్తం రివైజ్ చేసి పెట్టారు ప్రాసెసర్, మొత్తం హై అండ్ ప్రాసెసర్ ఇప్పుడు పెడుతున్నారు. బేసిక్ లో కూడా మీరు టాలీ ఉంది, MS ఆఫీస్ ఉంది, యూట్యూబ్ ఉంది, నార్మల్ ఎక్సెల్ వర్క్ ఉంటుంది, హోమ్ యూజ్ వర్క్ ఉంటుంది, ఆఫీస్ లో మైనారిటీ వర్క్స్ ఉంటాయి, డేటా ఎంట్రీ వర్క్స్ కి ఎక్సలెంట్ ల్యాప్టాప్ ఉంటుంది. ప్లస్ అడ్వాంటేజ్ ఏముంటుందంటే గ్రాఫిక్ తో కూడా వస్తుంది. ఎంత సార్ గ్రాఫిక్స్ కార్డ్? ఇది మీకు 21,000 లో వచ్చేస్తుందండి. గ్రాఫిక్స్ కార్డ్ ర్యామ్ ఎంత సార్? ఇది గ్రాఫిక్ కార్డ్ వచ్చేసి 2 GB ఉంటదండి అరౌండ్. ర్యామ్ వచ్చేసి 4 GB ఉంటది. ర్యామ్ పెంచొచ్చు, హార్డ్ డిస్క్ 1 TB అయితే వస్తుంది. యాజ్ నేను చెప్తాను కదా ASUS ఇంటర్నేషనల్ బ్రాండ్ అని, దాంట్లో ఒక ల్యాప్టాప్ వచ్చిందండి. ఇది ప్రీమియం క్వాలిటీ న్యూ లాంచ్. ASUS వచ్చేసి ASUS VivoBook సిరీస్ లో Ryzen 5 సిరీస్ లో 4000 సిరీస్ లో వచ్చిందండి. ఇది చాలా ప్రీమియం ల్యాప్టాప్. మీకు ఒకసారి ఓపెన్ చేసి అన్బాక్స్ చేసి చూపిస్తాను. దీని కాస్ట్ ఎంత సార్? ఇది కాస్ట్ వచ్చేసి 55,000 ఉందండి. 55 చూడండి, మొత్తం మెటాలిక్ ఫినిష్, మెటాలిక్ ప్యానల్ తో ఇచ్చాడు. Ryzen 5 జూమ్ చేస్తే మీకు కనిపిస్తుంది. 4000 సిరీస్ విత్ రేడియాన్ వేగా గ్రాఫిక్ తో సహా వస్తుంది. ఫింగర్ ప్రింట్ స్కానర్ ఉంది, ఇంకా రఫ్ అండ్ టఫ్ కీబోర్డ్ ఉందండి. మొత్తం స్లిమ్ డిజైన్ ఉంది ల్యాప్టాప్, స్లీక్ మోడల్. ఇంకొకటి మెయిన్ దీంట్లో హార్మన్ కార్డన్ ఉంది సౌండ్ వచ్చేసి, ఇట్ ఈస్ అండ్ JBL అండ్ మర్సిడీస్ కార్ అట్లాంటి కార్స్ లో సౌండ్ వాడేది దీంట్లో. మీకు ఇది వచ్చేసి 73% పాస్చర్ ఉంటుంది రిమైనింగ్ ల్యాప్టాప్ తో. 7nm వరల్డ్ ఫస్ట్ ల్యాప్టాప్, ప్లస్ 8-core CPU తో సాగు. అసలు VivoBook బ్యాచింగ్ వస్తుంది, బెజల్లెస్ డిజైన్ వస్తుంది, ఇక్కడ కెమెరా వస్తుంది. మనకి పోర్ట్స్ తో మాట్లాడితే HDMI పోర్ట్ ఉంది, Type-C పోర్ట్ ఉంది, మెమరీ కార్డ్ పోర్ట్ ఉంది, ఛార్జింగ్ పోర్ట్ ఉంది. వెనకాలతో మాట్లాడితే డౌన్ ఫైరింగ్ స్పీకర్స్ ఉన్నాయి, హార్మన్ కార్డన్ విత్ వెంటిలేషన్ అండ్ ఎగ్జిస్టింగ్ వెంటిలేషన్ తో సాఫ్ట్. వెయిట్ వచ్చేస్తే 1.3 kg ఉంటుంది. సో గైస్ మీరు చూసారు కదా మనకి పీసీస్ అనేది, పీసీస్ కానీ మీకు కాంపోనెంట్ పీసీ కాంపోనెంట్ ప్రతి ఒక్కటి దొరుకుతుంది ఇక్కడ, ప్రాసెసర్స్, మదర్ బోర్డ్స్ అన్ని. సో ఇక్కడ రండి, అడ్రస్ లింక్ డిస్క్రిప్షన్ లో ఇస్తాను. మన సార్ వాళ్ళు అయితే మేము నెంబర్ ఇస్తాను, కాల్ చేయండి వీళ్ళకి. సో మీకు ఎటువంటి హై అండ్ గ్రాఫిక్స్ కార్డ్, ప్రాసెసర్స్ ఏది కావాలన్నా దొరుకుతుంది ఇక్కడ మీకు. అండ్ మీకు డెలివరీ కూడా ఆప్షన్ ఉంది. లోకల్ ఉందంటే సార్ సేమ్ డేలో డెలివరీ అవుతుంది. అవుట్ స్టేషన్ ఉంటే డిపెండ్ ఆన్ ద లొకేషన్ మీద అది 1 day కానీ 2 day కానీ డెలివరీ చేస్తాం సార్. ఒకవేళ బల్క్ కొంతమంది కావాలనుకుంటారు కదా కాంపోనెంట్స్, ఇన్స్టిట్యూషన్స్ కానీ, సో సాఫ్ట్వేర్ వాళ్ళకి వాళ్ళకి చేస్తారా? బల్క్ కావాలంటే బల్క్ ప్రోడక్ట్స్ మీకు ఎన్ని కావాలంటే లిమిటెడ్ స్టాక్ చేస్తుంటారు. మీకు ఎన్ని బల్క్లో కావాలంటే ఎన్ని ఐటమ్స్ అవైలబుల్ ఉందండి. ఐదర్ i3 కానీ, i5 కానీ, Ryzen కానీ, ఈవెన్ మానిటర్స్ కానీ, ప్రొజెక్టర్స్ కూడా ఉన్నాయండి. ఇప్పుడు ప్రజెంట్లీ
స్కూల్ స్టార్ట్ అవుతుంది కాబట్టి ప్రొజెక్టర్స్ కూడా రిక్వైర్మెంట్ ఎక్కువ వస్తుందండి. సో వీ హ్యావ్ ప్రొజెక్టర్స్ ఆల్సో. బెంక్యూలో అవైలబుల్ ఉందండి, ఎప్సన్లో అవైలబుల్ ఉందండి. వాళ్ళ కోసం స్క్రీన్స్ ఉంటాయండి, టచ్ స్క్రీన్స్ ఉంటాయి స్కూల్స్ పిల్లల కోసం, అది కూడా అవైలబుల్ ఉంది. సార్ మా ఛానల్ సంబంధించి వస్తే డిస్కౌంట్ షూర్. మీ తరఫు నుంచి మీ ఛానల్ ద్వారా ఎవరైనా వచ్చారనుకోండి, డెఫినెట్లీ విల్ గివ్ యూ సమ్ 5% డిస్కౌంట్ అని ఇచ్చారు. ఓకే గైడ్ చూసారు కదా, మీకు ఆ డిస్కౌంట్ కూడా ఉంటుంది. సో ఆ అడ్రస్ లింక్ డిస్క్రిప్షన్లో ఇస్తాను. సో కాంటాక్ట్ నెంబర్ కూడా ఇస్తాను, కాంటాక్ట్ అవ్వండి. సో వీడియోస్ డెఫినెట్లీ లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. సో థ్యాంక్ యూ వాచింగ్. బై బై. నైస్ డే.